హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈ వీడియోలో మీరు తెలుసుకోబోతున్నారు టాప్ 10 అమేజింగ్ ఫ్యాక్ట్స్. వెల్కమ్ టు మై ఛానల్. ఇది మీకు తెలుసా? ఫ్యాక్ట్ నెంబర్ 1. ఫ్రెండ్స్, ఇది మీకు తెలుసా? మన ఇంత పెద్ద ప్రపంచంలో అతి చిన్న పక్షి ఏదో అని. దాని పేరే హమ్మింగ్ బర్డ్. అంతేకాదు ఫ్రెండ్స్, ఇది గాలిలో ఎగురుతున్నప్పుడు అది తన రెక్కలను ఒక సెకనుకు సుమారు 80 సార్లు ఆడించగలదు. అంటే మీరు కళ్ళు మూసి తెరిచేలోపు అది 80 సార్లు తన రెక్కలను ఆడించేస్తుంది ఫ్రెండ్స్. ఫ్యాక్ట్ నెంబర్ 2. మనలో ఉడతలంటే చాలామందికి చాలా ఇష్టం ఫ్రెండ్స్. ఈ ఉడతలు చేసే ఒక మంచి పని ఏంటో మీకు తెలుసా? ఉడతలు అవి తినే ఆహారంలోని గింజలను గుంతలు తీసి పూడ్చిపెట్టి ఎక్కడ పెట్టాయో మర్చిపోతాయి. అవి ఆ విధంగా చేయడం వలన మన పర్యావరణంలో చెట్లు పెరగడానికి ఎంతో సహాయపడుతున్నాయి ఫ్రెండ్స్. ఫ్యాక్ట్ నెంబర్ 3. ఫ్రెండ్స్, మీరు ఎప్పుడైనా ఇది ఆలోచించారా? మనం గాలి పీల్చుకోవడానికి ఊపిరితిత్తులు మనకు ఎంతగానో ఉపయోగపడతాయని. కానీ ఇది మీకు తెలుసా? చీమలకు అసలు ఊపిరితిత్తులే ఉండవు ఫ్రెండ్స్. మరి అవి ఆక్సిజన్ ఎలా తీసుకుంటాయో తెలుసా ఫ్రెండ్స్? వాటి శరీరంపై ఉండే చిన్న చిన్న రంధ్రాల ద్వారానే ఆక్సిజన్ తీసుకుంటాయి. అంతేకాదు ఫ్రెండ్స్, ఆ రంధ్రాల ద్వారానే కార్బన్ డైఆక్సైడ్ని కూడా బయటికి వదిలిపెడతాయి. ఫ్యాక్ట్ నెంబర్ 4. మానవులలో ఏ ఒక్కరి ఫింగర్ ప్రింట్ కూడా మరొక వ్యక్తితో మ్యాచ్ అవ్వదనే విషయం మనందరికీ తెలుసు ఫ్రెండ్స్. బట్ జంతువుల్లో కూడా ఇది సాధ్యమా అని అంటే అవును, సాధ్యమనే చెప్పచ్చు. ఎలా అంటే జీబ్రాలలో ఒకదానిపై ఉన్న చారలు మరొక దానితో ఎంతకు కూడా పోల్చి ఉండవు ఫ్రెండ్స్. మనకు చూడటానికి అన్ని జీబ్రాలు ఒకేలా కనిపించినా వాటిపై ఉండే చారలు మాత్రం వేరువేరుగా ఉంటాయి ఫ్రెండ్స్. ఫ్యాక్ట్ నెంబర్ 5. మనకు చెవిలో హెడ్సెట్ పెట్టుకొని పాటలు వినడం అన్నా ఫోన్ మాట్లాడడం అన్నా చాలా ఇష్టం ఫ్రెండ్స్. బట్ ఇలా ఎక్కువసేపు హెడ్సెట్ వాడటం వలన చాలా ప్రమాదకరమని సైంటిస్టులు చెప్తున్నారు. ఎందుకంటే ఒక గంట సేపు మనం హెడ్సెట్ని యూజ్ చేయడం వలన మన చెవిలో ఉండే బ్యాక్టీరియా అనేది 700 రెట్లు పెరిగిపోతుందండి ఫ్రెండ్స్. ఇలా జరగడం వలన మన చెవిలో ఉండే కర్ణబేరి దెబ్బతినే అవకాశం ఉంది ఫ్రెండ్స్. అందువలన వీలైనంత వరకు హెడ్సెట్ని యూజ్ చేయడం తగ్గించండి. ఫ్యాక్ట్ నెంబర్ 6. ఫ్రెండ్స్, ఇది మీకు తెలుసా? సముద్రంలో ఉండే జీవులన్నింటిలో జెల్లీ ఫిష్ అనేది చాలా అంటే చాలా ప్రత్యేకమైంది. ఎందుకంటే జెల్లీ ఫిష్లో 98% వాటరే ఉంటుంది ఫ్రెండ్స్. ఆ చేపను కనుక మనం ఎండలో కొన్ని నిమిషాలు ఉంచితే చాలు, దానిలోని నీరంతా కూడా ఆవిరైపోతుంది. ఫ్యాక్ట్ నెంబర్ 7. ఫ్రెండ్స్, మీరు ఇది ఎప్పుడైనా ఆలోచించారా? చీకటి పడగానే చిన్న చిన్న పురుగులు, కీటకాలు లైట్ల చుట్టూ ఎందుకు తిరుగుతాయని? కీటకాలు మరియు పురుగులు చీకటి సమయంలో చంద్రుని కాంతిని ఆధారంగా చేసుకొని ప్రయాణిస్తూ ఉంటాయి ఫ్రెండ్స్. మనమేం చేస్తామంటే 6 కాగానే లైట్లు వేసి వాటి యొక్క రూట్ని మనం కన్ఫ్యూజ్ చేసేస్తాం. అందువలనే అవి లైట్ల కాంతిని చంద్రుని కాంతి అనుకొని లైట్ల చుట్టూ తిరుగుతూ ఉంటాయి ఫ్రెండ్స్. ఫ్యాక్ట్ నెంబర్ 8. గోల్డెన్ పాయిజన్ డార్క్. ఇదేదో హాలీవుడ్ మూవీ కాదు, ఇది ఒక కప్ప పేరు. అవును ఫ్రెండ్స్, ఇది ఒక కప్ప పేరు. ఈ కప్ప ఎంత ప్రమాదకరం అంటే మనం దానిని పొరపాటున తాకినా కూడా మన ప్రాణాలు క్షణాల్లో పోయే అవకాశం ఉంది ఫ్రెండ్స్. దీని చర్మంలో ఉండే విషం మనిషి ప్రాణాన్ని సైతం క్షణాల్లో తీసేయగలదు ఫ్రెండ్స్. ఇవి ఎక్కువగా కొలంబియాలోని పసిఫిక్ తీరంలో ఒక చిన్న రెయిన్ ఫారెస్ట్లో మనకు కనిపిస్తాయి. ఫ్యాక్ట్ నెంబర్ 9. ఫ్రెండ్స్, ఇది మీకు తెలుసా? ఇండోనేషియాలోని టిడాంగ్కు చెందిన ప్రజల్లో ఒక వింత ఆచారం అనేది ఉంది ఫ్రెండ్స్. అది ఏంటంటే అక్కడ కొత్తగా వివాహమైన జంట 3 రోజుల వరకు టాయిలెట్స్ని ఉపయోగించకూడదు. మలమూత్ర విసర్జన చేయడం మరియు స్నానం చేయడం లాంటివి అక్కడ చేయకూడదు. ఇలా 3 రోజుల పాటు టాయిలెట్స్ని యూజ్ చేయకుండా ఉండడం వలన వారి యొక్క వైవాహిక జీవితం అనేది బాగుంటుందని వాళ్ళ యొక్క నమ్మకం. ఫ్యాక్ట్ నెంబర్ 10. ఫ్రెండ్స్, ఊసరవెల్లి అనేది పూర్తిగా గుడ్డిది అయినా సరే అది దాని యొక్క పరిసరాలను బట్టి తన యొక్క రంగులను మార్చుకోగలదు. అంతేకాదు ఫ్రెండ్స్, ఊసరవెల్లి యొక్క నాలుక పొడవు దాని యొక్క శరీరం పొడవు కంటే 2 రెట్లు ఎక్కువగా ఉంటుంది. లాస్ట్ బట్ నాట్ లీస్ట్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, వీలైతే మీ ఫ్రెండ్స్కి షేర్ చేయండి. మా వీడియోల యొక్క నోటిఫికేషన్ మీకు రావాలంటే పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. మరో కొత్త వీడియోతో మీ ముందుకు వస్తా. బాయ్.